자, 여러분 안녕하십니까? 오늘은 아오니를 해보겠습니다. 자, 먼저 3.0 버전을 해볼게요. 여기는 괴물이 나타난 소문이 있었다. 댄슈군이 진짜 웃기던데. 무서워. 아는 생각보다 깨끗한데? 왠지. 이봐, 이제 돌아가자. 뭐야, 타케시 떨고 있는 거야? 응? 이제 그만 돌아가자. 바보 같아. 과학적으로 생각하자. 괴물 같은 게 있을 리가 없잖아. 맞네. 어이, 히로시, 조심하라고. 자, 움직여볼까요? 여기 왜 통과 안 돼, 씨. 가봅시다. 일단, 겹치가 깨져 있다. 열리지 않는다. 일단 공략법은 아닌데, 돌아간 건가? 자, 공략법은 아니고요. 제가 몇 가지 아는 것만 설명해 드릴 거예요. 자, 여기서, 안 열려요. 왜 안 열리지? 이런 생각하다가 가면, 열리면 타크로가 나와요. 다들 놀라실 필요 없어요. 덜덜덜덜덜. 타켓이 덜덜덜덜덜. 다른 애들은 덜덜덜덜. 점점점. 저 이때쯤 위쪽으로다가 내려가시면 돼요. 그리고 여기서 얘가 뭘 놓고 가죠? 얘는 이걸 못 봤나 봐요. 자, 갑니다. 세이브전. 갑니다. 왜 이렇게 소리가 안 나냐? 그냥 소리 없이 할게요. 이런 멍청한 녀석. 게레. 오예. 짠. 회전컨. 어니 컨트롤. 짠. 오. 들어올 때 숨을 뻔. 됐다. 짠. 근데 이게 똑똑이에요. 왜냐하면 제가 갔던 길을 다 알거든요. 아니다. 숨으려고 하는 거 다 알거든요. 전에 죽었을 때 하는 거 있잖아요. 쭈, 봐봐요. 왜 이렇게 일찍 들어오지? 이렇게 하는 생각이 들어요. 엄청난 컨트롤! 오케이. 여기서도, 여기 이렇게. 근데 여러분 그거 아세요? 문에 껴서 나갈 수도 있어요. 아오니가 들어올 때. 갔다. 됐다. 이제 뭐하냐? 다락방. 어디 보자. 스킬은 또 왜 있는 거야? 없잖아. 장비도. 왜? 스테무스. 필요 없는데. 다락방 열쇠라. 4층 다락방 열쇠. 여러분 잠깐만요. 아이고.
쉬는 타임을 갖다가 하죠. 자, 제가 돌아왔습니다. 아이고. 됐다. 됐다. 일단 4층으로 가보죠. 뒤에 아온이 있는 거 아니야, 뽕. 다락방 열쇠를 사용했다. 여기 하면 나무 쪽을 손해놨고, 여기에 이것이 있어요. 이게 왜 안 되냐? 잠깐만요. 된다. 근데 여러분 그거 아시나요? 아오니가 나타났을 때 미카가 있는 쪽으로 가면 바로 죽어요. 자동 운전돼요. 자, 459. 오, 야, 놀래라. 세이브 안 했다. 했네. 피아노 방 들어오면 세이브 해야겠어요. 쓱. 오케이. 이거 있는 거 보면 아무도 모를 거예요. 저도 이거 처음 알았거든요. 네이버에서 쳐봤어요. 죄송합니다. 여기 종이조각 손에 넣었다. 아래로 내려가시면 이런 게 있고, 여기에다 죄송. 됐다. 이제 피아노로 있으면 쫙! 와! 됐다. 피아노가 있다. 459. 헛! 엄청난 컨트롤 열쇠를 사용했다. 이러와라. 어디? 호짜. 엄청난 컨트롤. 책상 아래에 뭔가 있다. 예스. 책상 아래에 뭐가 있는데 왜 꺼내지 못해? 표현하고 있다. 459. 오케이. 도주. 아저씨 죄송해요. 제가 잘못했어요. 여기 한복으로 들어가가지고 자, 459 아저씨 죄송해요. 자, 아저씨 집에 마트로 들어가가지고 그것도 4명씩이나 혼자 들어올걸. 와라 이 따서. 뭐냐. 사고가 가서 순간이동했냐 얘. 참 불가사리한 존재구먼. 불가사리한 존재. 여기같이 여기같이 아운이 나온 거 아님? 자, 여기서 엄청난 컨트롤을 보여주겠습니다. 의자 없었으면 좋겠는데, 씨. 자, 여기서 엄청난 컨트롤을 보이겠습니다. 안해! 뭔데? 왜 나 안 움직여? 렉 있다. 사고. 짜증나. 피아노가 있다. 사고. 오케이. 이거 6점 이상 버전에는 이거 손수건 발견하는 실제로 것만 들어가야 돼요. 좀 어렵죠, 그게. 제가 미카까지 가는 데까지 했거든요. 제가 여기서 엄청난 컨트롤을 부리겠습니다.
하면서 했는데 죽었어. 그냥 감옥에 갔죠. 쓱쓱. 아! 야, 나 왜 안 움직이냐, 자꾸. 쓱쓱. 아. 쓱쓱. 오케이. 예, 여러분. 아, 씨. 스르르. 오에오, 또 안 움직여. 렉 걸렸어. 그러니까 사고. 우와! 쩌쩌쩌. 레스를 사용했다. 쓱. 쓱쓱. 근데 쟤는 왜 뒤통수가 왜 이렇게 검은색이냐? 돌아와라. 아, 그냥 따돌리고 싶은데. 총으로 죽이면 안 돼? 총이 없으니까 어떻게 했겠지. 어차피 못 죽일 텐데, 뭐, 총 있어봤자. 쓱! 여기로 간다, 쓱! 여기로 간다, 쓱! 책상 안에 뭔가 있다. 책상 안에 뭔가 있는데 왜 꺼내들을 못해, 씨! 원! 아, 뭔데. 제가 버거를 알려드리겠습니다. 짠! 헛! 헛! 이렇게 해서, 헛! 문에 끼기를 박은, 헛! 툭! 헛! 툭! 헛! 툭! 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 헛! 첫! 첫! 헛! 첫! 첫! 헛! 헛! 첫! 헛! 첫! 야, 이거 뭐야? 버그. 짜! 짜! 오! 아까 전에 봤습니까, 여러분? 대박이다. 아까 전에 아오니가 진짜, 갑자기 나오는데 탈출. 헐. 여러분, 진격의 아오니, 음악 쳐가지고 하면 나와요. 그러면, 이렇게 컨트롤을 보여주고 있습니다. 아니다. 이런 노래가 나오면서 그게 히로시가 노래가 끝날 때 점프를 하면서 책상에 책장 비어있는 곳에 들어가더라고요. 이게 뭐지? 이상하네? 이래서 생각했는데 김해팔님 쳐보시면 알 수 있을 거예요. 김해팔 아오니 쳐시면 돼요. 역시 아오니 정렬이 무서워. 어이, 됐다. 무서워 죽겠어요. 휴가노이 되겠다. 오케이. 쓱. 넌 나를 잡지 못해, 뽕이야. 안녕한가. 우리같이 편안하게 주먹으로 나누네. 제가 발음이 잘 안 돼요. 나 왜 죽어? 나 뭐지? 예. 사고. 예제. 쓱. 흐차. 꼈다, 또. 야, 이 편은 계속됩니다.